मैं फूल तेरे बालों में देखी है गजब की चमक तेरे गलों में आजा तू लगा दूं मैं फूल तेरे बालों में सीने से लगा ले मुझे अपना कहता है तेरे सुंदर रहना है दिल सजन रे झूठ मत बोलो सजन रे झूठ मत बोलो सुनो मियां तुम हो दीवाने तुम हम पे मरते हो दिल कैसे माने सुनो मियां तुम हो दीवाने तुम हम पे मरते हो दिल कैसे माने सच्ची सच्ची कह दो ना झूठ मत बोलो सजन रे झूठ मत बोलो सजन रे झूठ सुनो जी झूठ मत बोलो All the loving hungry person gather waiting to favorite meal. My front side, my coming the boy Palu, my childhood Sarayan. ছোট ভাই জীবন জীবন কিছু বলবে বলো জীবন হ্যাঁ ঠিক আছে জীবন একটা চেয়ার ঢুকিয়ে দেবে নাও টেল টু পারসন দ্য লাভিং পারসন অপূর্ব এবং জীবন আজকে দাদার বিয়ে হচ্ছে অনুভূতিটা শেয়ার করবে সুন্দর অনুভূতি আসল এই যে দাদা আমরা ফ্রম নওগাঁ তার বিয়েতে আমরা আসছি অ্যান্ড সেলিব্রেট করতেছি অনেক এনজয় করতেছি থাকবো আর দেখবো ওনার উপভোগ করবো ওনার বিয়েতে অনেক কিছু ঘুরবো খাবো এতটুকুই আচ্ছা ঠিক আছে দাদা টু দাদা প্রসঞ্জিৎ এবং আনন্দ গ্রেট পারসন দেয়ার